নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। আজি মি নিউজ দেনার কা নাও আহাসু, আজি স্পেশাল নিউজ আহানর কা আহাসু। হ্যাঁ, মি লেরিক আহান পাবলিশ করলু, যেহানর নাঙহান অইলতাই आप अमीर बनना चाहते हैं। এ লেরিক এহান आप अमीर बनना चाहते हैं, নুঙেইপা কিসাদে অনাহান, হায়, নুঙেইপা কিসাদে অনাহান। এহানাত কিসাদে করিয়া নিজর ইনকামহান, নিজর ইনকাম উহান কিসাদে করিয়া 5এত্ত 10 গুণ বাড়ানি, উহানর টিপস এহানাত দেনা অসেতা। এহান হাকখানাদে মি নাও লেখেছু, me more life experience, me কিসাদে কি কি টিপস এপ্লাই করিয়া মোর ইনকামহান 5 গুণ মি বাড়াইলু বিটুইন 2 ইয়ার, 2 বছরর ভিতরে মি কিসাদে মোর ইনকামহান 5 গুণ বাড়াইলু, উহান মি বাগাসুতা। মি মনাউরি আমার সমাজে যত গিরিগিথানি আছি, যেগো, যেতা মুনিশৌ আছি, কাম করতারা, নিজর ইনকামহান গ্রোথ করে নুয়ারতারা, হাব্বি এহান পাকরানি থক, যেতা নিঙলশৌ ফিউচারে কোনো কিতা আহান করানি মনতারা, হাব্বি এহান পাকরানি থক। যে ফ্যামিলি একদম চট্টে মট্টে চলতারা, হিনপেয়া চলতারা, কিহান করতাং বুলিয়া একদম চিন্তায় থাইতারা, উতার কা এহান পাকরানি থক। এহান হিন্দিলো লেখেছুহান, যদি পাকরে নুয়াররাই, যে কোনো আগরে, গরে শৌ আগো, কাদাবারার শৌ আগো, যে কোনো আগরে লইলেও এহান যেসাদেও পাকরুই। গিরক আগই, মি যেবাকা, কতদিন আগে যেবাকা মি পোস্ট করলু যে মি এসাদে এহান পাবলিশ করুরি, গিরক আগই লেখেছে, ওই নুঙেইপা গই ইয়াতে কিতা করতৌগো? আহানি আহান আহের। কথা আকচুটি মি উগর কা মাতানি মনাউরি, হাব্বির কাউ এহান লাগেরহান। যেবাকা সাধু বাবার উৎসবর, যেবাকা দুর্গা পূজার চাঁদা দেনা যেবাকা আইতারা 500 টাকা মাত্রা পেয়ে 100 টাকা দরবার করিয়া দা দিয়ার। কি আমি কি দেনা নুয়ারিয়ার? পয়সা কমর আরো। কি হুদ্দা উহানর কাউ বালা, কি আমি কি পয়সা উতা খানি নিয়ামপারা ইনকাম করানি কি থক নেই? নিয়ামপারা এখন চিন্তা করি। এ জিনিস এহান আমার সমাজে নেই আরো। বাঙালি সমাজে, অন্যান্য সমাজে প্যান্ডেল আকিগি হংকরতারা, পূজার প্যান্ডেল আকিগি হংকরতারা, 50 লাখ, 60 লাখ, 30 লাখ, 20 লাখ। আমি 1 লাখ টাকার পূজা আহান করতে হাই মাই দাহিয়ার। কিয়া? ইনকাম উহান গ্রোথ না করিয়ার আরো। হানতে হাব্বির কাউ চিন্তা করানি থক, যেহান ইনকামহান আছে, উহানরে কিসাদে গ্রোথ করানি, নিজর ইনকাম উহানরে কিসাদে গ্রোথ করানি, কিসাদে 5এত্ত 10 গুণ বাড়ানি, কিসাদে এবাকার যেহান ইনকামহান আছে, উহান 1 বছরর ভিতরে ডবল, 3 গুণ করে পারানি, কি কি টিপস এপ্লাই করানি, উতা হাব্বি এ লেরিক এহানাত দেসুহান, হাব্বিয়ে যেসাদেও পাকরো, ডেসক্রিপশনহানাত লিঙ্কগো আছে, কমেন্টো লিঙ্কগো আছে, যেসাদেও উহান লইয়া পাকরো, হাব্বিরে শেয়ার করো। মি মনাউরি আমার সমাজর হাব্বি গিরিগিথানিয়ে এহান পাকরকা, কোনো আগো মিস না যাকা, এহান যেসাদেও শেয়ার করো। এহান না মনে করিও যে মি হুদ্দা আমার মানুরে দেউরি, মোর ইউটিউব চ্যানেলগো যেগো আছে, উগত 1 লাখর গজে সাবস্ক্রাইবার্স, মোর ফলোয়ার্স আছি 1 লাখর গজে। মি তানুর কা স্পেশালি হংকরেসুহান। তানুর কা স্পেশালি হংকরেসুহান, মি মনে করলু, চিন্তা করলু, তানু যখন নুঙেইপা অনার এ লেরিক এহান পাকরতারা, কিয়া আমার মানু এতা পিঠিত থাই থাইতা বুলিয়া মি এহান মাতুরিতা। মি এহান আমার ঠারলো লেখানি পারলুইস, কিন্তু এর আগে মি সোশ্যাল লেরিক আহান নিকালুতা আমার ঠারলো, 100হান কপি সেল না হিন পেইল, মোর পয়সা যেতা ইনভেস্ট করেসু তা না অইল, কিয়া বুলে আমার মানু পাকরানি নাও মনেইতারা লেরিক। উহানর কা মি এহান পাবলিশ করুতা all over the world, India, Pakistan, Bangladesh, Nepal, USA, হাব্বিগদে এহান সিতারতৈহান, এহান হাব্বি জাগার মানু এহান লইয়া পাকরতাইহান। হানতে মি মনাউরি আমার মানু আগো দুগো কমসে কম যেগই পাকরতাই, একদম জবরদস্ত লেরিকহান আকখুরুম পাকরিয়া চেইক, পাকরিয়া নিজর ইনকামহান কিসাদে বাড়ানি, উহান আকখুরুম চিন্তা করিক। হাব্বিরে মি হমা জানাউরি, সেংকরে নুয়া নিউজ আহানলো হাব্বির কা আইতৌ, কোনো ভুল ত্রুটি অইয়া থাইলেও ক্ষমা করে দিবাং। নমস্কার।